এই তো দেখছইন, আমি quickly, like, normal ঘরোয়াভাবে পার্টি সার্টি যদি নয় আপনারার, তো কুইকলি কিলান একটা হিজাব পিন্তা যায় করি আর কি পার্টির মাঝে, তো ওলান পিন্দিলাইলা। আর আমারে আসলে অনেক অনেক রিকোয়েস্ট করা অর যে বাংলাদেশ চিটাগাং থাকি আমারে অনেক রিকোয়েস্ট করা অর, এরপরে সিলেট থাকিও রিকোয়েস্ট করা অর যে, "আপু, আপনে হিজাব কিভাবে পরইন?" ওই যে আমি নর্মাল যে সময় আপনারার সাথে ব্লগিং করি কি কুকিং করি, তো সকলেও খালি কইন। তো আজকে আমার হিজাবর স্টাইলটা যদি আপনারার কাছে ভালা লাগে, তে নেক্সট আর হিজাবর টিউটোরিয়াল একটা দিমু, যে দুই তিন ধরনর। আমি আসলে অত স্টাইলে সুন্দর কইরা হিজাব পরইন, আমি আসলে ইলান করি না। আমারও দুই এক সিম্পল একটা স্টাইল থাকে সব সময়। আমি বেশি কিতা করি না, এবার সাজুগুজু আমি বেশি করি না। জাস্ট আমার লিপস্টিক আর এক জরা আইলাইনার, এক জরা mascara, that's it. আমি ফাউন্ডেশন, এই সেই যা দুনিয়াত আছে, ইতা কুন্তা ইউজ করি না। আমার মেকআপ বলতে নাই, that's it. আর এইভাবে আমি সব সময় থাকি, that's it. এই তো, ভালা লাগলে অবশ্যই like, comment, share করবা। আর স্পেশালি আমি আপনারারে হিজাব tutorial very soon আমি আপনারারে দেখাইমু। আর আজকে কিভাবে আমার লুকটা অইছে অবশ্যই আমারে জানাইবা। আর আমার প্রিন্সেস নিসর বার্থডে পার্টি আজকে, তো আমি পার্টিত যাইরাম। I hope সকলর ভালা লাগবো। আর সিম্পল একটা পার্টির মাঝে যাইরাম, আমার নিসর পার্টি। আপনারার কাছে আমার একটা অনুরোধ রইল, দোয়া করবা আমার ক্যামেরাম্যান, আমার নিস, আমার বঞ্জির লাগি। তো চলউক্কা আমার বনির বাসায় যাই। আর আমারে অবশ্যই অবশ্যই জানাইবা আমার স্কার্ফ পরাটা আপনারার কাছে ভালা লাগছে নি, আর আপনারা চাইন নি আমি আপনারারে হিজাব টিউটোরিয়াল দেখাইতাম। ইনশাআল্লাহ ভেরি সুন আপনারারে আমি দেখাইমু। তো চলউক্কা এখন আমার বনির ঘরো যাই। তো এখন আমরা পার্টিত যাইরাম আমার বনির ঘরো। তো গাড়িত উঠি গেছি, আমার সায়েম আর আমার বড় ছেলে তামিম, আর তোমার বস। শর্মাইরা আর মিস্টার আর আমার মেয়ে এখানো আছে। তো রাতকে যাইবা আমার বনির ঘরো। আর এই তো এখন নিয়ারলি 5 ও ক্লক, বিকাল অই গেছে। আর আমরার ইংল্যান্ডো আসলে রাইত অই যায়, দেখউক্কা। তুমি কোন দেশে যাইয়া? হ্যাঁ, হ্যাঁ। তুমি কোন দেশে যাইয়া? সিট বেল্ট লাগাও, মিস্টার, প্লিজ। লাগাই দাও। তো এখন কই আইছি আমার বনির ঘরো। এই তো। Have to sing happy birthday to you, happy birthday to you. গালর কাপড় কই? আজকে সাজছো না নি? অনে রেডি অইরা নি? আন্টি না রেডি অইয়া আইছি। আমার বার্থডে গার্ল অখনো রেডি অইছে না, দেখাইমু পরে আপনারারে। Have to sing happy birthday. Mister কামো যাইতা কি করি, ঘরো যাইরা না। আর আমার বার্থডে গার্লরে হ্যাপি বার্থডে কইয়া যাও কি? Happy birthday to you. Happy birthday to you. Happy birthday to mama. Happy birthday to you. Hip hip. Thank you. Okay, mister, bye bye. By. যাও। সেফ ড্রাইভ কইরো। ওকে, আল্লাহ হাফেজ। আর এখন কই আইছি বার্থডে গার্লর ঘরো। আমি আমার বনির বাসায়। কালকে ওইগুলা সাজাইয়া থইয়া গেছলাম, এই তো দেখতা পাররা। আর একটু ওয়ারিড আছলাম, আমার দুলাভাইও টেকনিক তো দেখছইন আপনারা, বেলুন কিভাবে তাইন ওয়ালর মাঝে হ্যাং করছইন, দেখতা পারছইন। ওই তো আমি ওগুন লইয়া চিন্তাত আছলাম, কই যদি পড়ি যায় আবার সকালে, তে তো আবার লাগাইতাম অইবো, বাট আলহামদুলিল্লাহ পড়ছে না, ঠিক আছে। এইভাবে আপনারা লাগাইবা পার্টির বেলুন। যদি গ্যাসর কিতা থাকে না, কিতা কইন যে বেলুনর মাঝে গ্যাস থাকলে উপরেদি ওলান থাকে, লকটাইলা, নাইলে পড়ি যায়। সো গ্যাস আর লাগছে না, নর্মাল আমরা ফুলাইয়া আর আমার দুলাভাইর টেকনিকটা ফলো করছি। ওই তো দেখউক্কা, ওয়ান ডে ওভারনাইটও রইলো, আর আরক দিন গিয়া এখন আরক রাইত অই গেছে। সো ইয়াস, 24 আওয়ার রইলো বেলুনগুলা লকটাইল। আর এদিকে কিছু প্রেজেন্ট তানর রাপিং টাপিং কইরা দিলাম। তো এগুলা পাইয়া তো তাইন অনেক খুশি অইবা। আর রাতকে 12টার পরে তাইন যখন বেডো গেছইন গি, তখন কিন্তু আমি আর আমার আফু মিলিয়া, আমরা সবাই মিলিয়া এগুলা রাপিং কইরা থইছি তানর প্রেজেন্টগুলা। যাতে তাইন দেখতা না। তারপরেও খালি "আন্টিমণি কিতা আনছো, কিতা আনছো" খালি করছইন। আর আমি আমার বইনর ঘরো গেছি গি, এর কারণে আমার ঘর থাকি আর আমি দেখাইতা পারছি না যে আমি কিতা কিতা নিরাম। অনর ঘরো নিয়াও আমি একটু রাখিলাইছলাম। তো কই কুনু অসুবিধা অইতো নায়, অখানোউ থাকউক। আর এই তো দেখরা আমরা ডেকোরেশন করছি, তো সুন্দরও অইছে মাশাআল্লাহ। এখন দেখতা পাররা আমরার পার্টিটা স্টার্ট অই গেছে। আর তো লাগের ইখানো একটা ওয়েডিংর পার্টি অর। ছেলে মেয়ে, বইনজি, বইন ফুতাইন মিলিয়া, এরপরে আমার দুলাভাই, আমার বইনাইন, আমার আফু, তারা সবাই মিল্লা এমন হুলস্থুল লাগের ইখানোর মাঝে, বুঝা যার যেন একটা বিয়ে বাড়ি অই গেছে। তো এর কারণে আমি কই কে কুন দিকে মাতরা, আসলে এদিক সেদিক যাইতো পারে, একটু ভলিউমটা কমাইয়া নিছি। I hope সকলে আন্ডারস্ট্যান্ড করবা। আর আমার প্রিন্সেস, আমার ক্যামেরাম্যান, আজকে বার্থডে, সকলে দোয়া করবা আমার বইনজির লাগি। Yeah, go. Ready, go! Happy birthday to you. Party তো দেখলা, অনেক এনজয় করছইন। এখনকু তানর গিফট কিতা কিতা করছে, এগুলা তাইন এখন খুলতে অইবা মাস্ট। এগুলা না খুললে কিন্তু তানর আর কিতা না, তানর শ্বাস বন্ধ অই যার। তো এখনকু দেখউক্কা। Ready, three, two, one. Open! Wait, which one? This one. Yeah! I like it. What's that noise? What's the smell? It's a multi-brush set. Nice. তো ইখানো তো দেখলা আপনারা, তাইন তাইন এখনকু খুলরা, লগে আমার ছোট বইনজি আছইন আর আমার ছোট ছেলে। তো সব সময় আমার ছেলে কিন্তু তাইন তাইনর লগেই থাকা লাগে, নাইলে বার্থডে পার্টি অয় না। আর আমার 4 নম্বর বইনর তানর শুধু খালি গেল অকল, ছেলে নাই। তো বুঝতা তো পাররা, আমার ছেলে গিয়া তারারে পূরণ করইন নাকি, যে অনেক অনেক বালা পাইন আমার ছেলেরে তারা। Thank you. Oh my God, I got you everything. Stop. Right, wait. আন্টিরে দিলাই অখান। তোমার রুম উম নাই, তুই তা কই তুই বা? What does that? It's a face! Oh, wow! Show me, show me front. Poo on it. Front দেখাও, front দেখাও। Front. Poo. Wow! Poo on it. Where? Open it. এখানো দেখতা পাররা অনেকগুলা গিফট খুলার পরে এখনকু তাইন কার্ড খুলরা। তো কার্ড খুলার মাঝে তাইন দেখরা সকল খালাম্মা অকলতে তানরে দিছইন কার্ড আর প্লাস গিফটও। তো আমিও দিছি তানরে, লাইক, কার্ডর মাঝে আর কি মানি, আর সকল খালাম্মা অকলতেও মানি দিছইন কার্ডর মাঝে। তবুও তানর আর কি কইরা যেন, "ও, ইতা কম অইছে, তে আরো দিলায় না কেনে, তে এই না সেই না।" আর কি যে এনজয় কররা। আর আমার ছেলে দেখরা নি ইখানোর মাঝে, আর সাথে তানর ছোট বইন আছইন, আর তানর best friend, childhood friend. তো তাইও আমরার বাঙালির মাঝখানো আইয়া, তাইও অনেক ফান করে, সবসময় আয়, ঈদও আয়, আইয়া আমরার লগে লাগে, যেমন তাইও একটা বেঙ্গলি পরিবারর মেয়ে। আর কি আন্ডারস্ট্যান্ড করে না, বাট থাকে আর কি আমার বঞ্জির লগে লগে। আর ইংলিশে আমার বঞ্জিও বুঝাইয়া দেয়। আর আমার ছেলে দেখউক্কা, লাগে যেমন আর কি তার বার্থডে, হে যে এনজয় করে। আর ই পার্টিতে আসলে আমার ছোট ভাইর দুই ছেলে আর একটা বেবি, তো তিনোজন আইতা পারছইন না, তাইন তাইন এনজয় করতা পারলা না, আমরা সকলে মিস করলাম তান তানরে। তো অনেক অনেক তো ঠান্ডা নানি আমরা ইউকের মাঝে, তো কিছু কিতা থাকে আসলে ঠান্ডার মাঝে সবসময় আওয়া যাওয়া যায় না, আর একটু দূরই থাকে আমার ভাই, তো আইতা পারছইন না। আর আমরা সব বইনাইন এখানো একবারে কাছে থাকি। তো এই তো আমরা এনজয় করলাম, ভালা লাগলে like, comment, share করউক্কা। আর আমার বঞ্জির পার্টি কিভাবে অইছে একটু মেসেজ করবা, আর দোয়া করবা সবাই। আর তাইন কিন্তু আমার ফিল্মিং করইন, আমার যে অনেক অনেক গার্ডেনিং ফিল্ম অকল দেখছইন, ভিডিওগুলা দেখছইন, এর পিছনে কিন্তু আমার এই বঞ্জি আমারে একটু হেল্প করছইন। আর এই সামনর সামারও আবারও তাইন হেল্প করবা ইনশাল্লাহ, সকলে দোয়া করবা। Ready? Three, two, one. Safety production now. Okay, ready? Three, two, one, go. করো, করো। Not this one, not this one. Don't do that. Okay. তো তাইন তানোর গিফট খুলার পার্টি পরে সারাটা sitting room, dining রুমর এক অবস্থা দেখউক্কা কিতা অইছে। আস্তা সিটিংয়ে আর ডাইনিংয়ে কিন্তু এক রুম তানোর, অনেক বড় একটা সিটিং রুম। তো ইতার অবস্থা একবারে কাহিল, ওই তো দেখতা পাররা। তো অনেক সময় লাগছে এগুলা ক্লিনিং করতে। আর আমার ছেলে মেয়ে মিলিয়া অনেক বরানি দিছইন। আর আমার বঞ্জিন মিল্লা সবাই কিন্তু আমরাও লগে লগে আসলে এগুলারে একটু বরাইলাম ফ্লোরে। আর পরে আবারও ক্লিন করিলাইছি কুইকলি। তো বিকালর পার্টিতে অনেক এনজয় করলাম সবাই মিল্লা, বইনাইন মিল্লা, বঞ্জিন মিল্লা। এখন কু খানির টাইম। কতটা জিনিস আমরা রান্না করছি। এটা ইলিশ মাছ মুখি দিয়া, এরপরে একটা মিট আলু দিয়া, ফলে গেছে কি, একটা টমেটো টাঙ্গা, আর একটা হইছে শুটকি, লটে শুটকি, আর একটা কিতা, এটা নর্মাল রাইস। আর এদিকে এখন কো আমি বানাইছি ইয়োগর্ট, বা ঠান্ডা হইছে না, তারপরে ক্লিং ফিল্ম এখানে রাখছি, ক্লিং ফিল্ম দিয়ে বইরা, কেতা কইরা, খাবার কইরা, তারপরে নিয়া ফ্রিজার রাখমু। আর এদিকে আমার বড় দুলাভাইর লাগি করা হইছে আলু ভাজি। আর এটার মাঝে তো কালকে রোস্ট করছি, ওই তো রোস্ট। এরপরে আরেকটা জিনিস রইছে সাদা রাইস, সাদা পোলাও, সরি, সাদা পোলাও। এটা এখন কিতা, কি জাত চাউল আপা? চিনি গুঁড়ার চাউল দিয়া কিতা করা হইছে, ও হোয়াইট পোলাও। তো ওগুলা রান্না করলাম কালকে আমরা তিনো চাইরো বইনে। তো ও যে অতটা আইটেম দেখাইছি, এগুলা আমরা কালকে রান্না করছি সকল বইনাইন্তে মিলিয়া। আর এখন কো খাওয়া দাওয়ার টাইম হয়ে গেছে, আমরা খাইলিমু, খাইয়া খাইয়া আপনার কাছ থেকে বিদায় নিমু গো। I hope সকলে ভালা লাগবো, ভালা লাগলে কিতা করা লাগে, like, comment, share করবা, এটা তো সকলে জানোই। আর এই তো কিচেনের অবস্থা, এগুলা আটানি বাকি রইছে, এখন কো আটাই লইমু, আটাই উঠে তারপরে খানিত লাগি যাই। আমার দুলাভাই, আমার বড় দুলাভাই, ও আমার 4 নম্বর দুলাভাই। আর তারার লাগি এখানের মাঝে খানি বানাইছি। ওকে দুলাভাই, তারার লাগি খানি বানাইছি। এখন কো আমার দুলাভাই উপরে উপরে খাইয়া গেলা, যাইরা কি? বড় দুলাভাই কই গেলা? ও, বাই দুলাভাই, আসসালামু আলাইকুম। শরমাইন, উঠতে চাই না। তো এখন কো আমি দূরই থাকি দেখাইরাম, খানিগুলা তো দুলাভাই তারার লাগি রেডি করলাম। তো একজনে একজনে বইয়া বইয়া খাইবা, আর তারা সামনে আইতে চাইরা না, তো এর লাগি খালি টেবুল আপনারারে দেখাইরাম, জাস্ট খালি খানি টেবুলের মাঝে আছে। তো এখানো আলুর ভাজি, একটা টেঙ্গা, টমেটোর টেঙ্গা, আর একটা রোস্ট। রোস্টর রেসিপি আপনারারে দিছি, ইনশাল্লাহ আপনারার কাছে ভালা লাগছে। এত সুন্দর সুন্দর কমেন্ট করছেন আপনারা। এখানো সালাদ, আর একটা ভেড়ি মাংস, সাদা পোলাও, আর এটা হইছে ইলিশা, আর এটা হইছে লইট্টা শুটকি, আর তো লেবু। আর এখন আমরা বইয়া বইয়া খাইমু, ইনশাল্লাহ আপনারার কাছে ভালা লাগবো। আর আমরা সকলে মিলে, আমার খালাম্মা আইছইন, খালাম্মা, আমরার মাওইরে আমরা খালাম্মা ডাকি, তো আমার খালাম্মা আইছইন, তো আমরা সকলে মিলে খাইমু আর এনজয় করমু। সো কোনো ধরনের ভুল হইলে সকলে মাফ করে দিবা, আর খাইয়া খাইয়া আপনারার কাছ থাকি বিদায় নেমু ইনশাল্লাহ। তো এদিকে তো ভাত খাইরাম নাগা, এখন অতজনের মাঝে নাগা শর্ট পড়ি যাইব। তো ওদিকে দেখউক্কা, আমার খালাম্মারে কইরাম গাছ থাকি নাগা পারতা। ও দেখউক্কা নাগার গাছ খাইয়া খাইয়া আর টেবুলো বইয়া বইয়া নাগা পার হই যায়। তো এদিকে ভাত খাইরাম আর নাগা ছোট একটা লইয়া আমরা যে দরবার লাগাইছি। তো এখন আমার খালাম্মারে কইছি নাগা পারতা গাছ থাকি। এই তো দেখউক্কা গাছ। আর খালাম্মা পারউক্কা এখন কোন নাগা? অনেক নাগা, একটা বারো মাইয়া নাগা, দেখতা পারছইন। আর গো ভাই দিলাও, আমরা রান্দা খাইলাই তো না। ওই তো দেখউক্কা নাগা দিলা, এখন আমরা খাইলিমু। তো অনেকখানি খাইলাম। আল্লাহ, আমার বইনাইন, বইনজিন, বইন ফুতাইন সকলে চিল্লা চিল্লি করার লাগি এখন আবারও আমি ভয়েস ওভার করলাম। তো এই যে আমি ইয়োগর্ট বানাইয়া রাখছিলাম, তো খানির সামনে তো আর পয়লা আনতে পারছি না, একটু সেট হওয়ার লাগি রাখছিলাম। তো এখন দেখউক্কা আবারও বার করলাম ফ্রিজার থাকি, অনেক সুন্দর হইয়া সেট হইছে। আর অনেক প্রশংসা করছইন সবাই আবারও। তো সবাইরে খাওয়ানির পরে এখন আমরা সব বইনাইন আর আমার খালাম্মারে লইয়া বইছি আর আমার বইনজিন। তো আমরা সবাই মিলা এখন খানা দানা চলের। আর ইখানো তো কেউ মাত্তা নাই, সকলত তো বুঝরা তো মাত্তা চাইন না কেউ, ফিল্মর সামনে আইতা চাইন না। তো আমরা খাইলাই এনজয় করি। সকলে খানিত বইছইন, আমিও, আমরা খাইছি সকলে। পুরোটা খানি শেষ, হাজবেন্ড অকল খানি শেষ, আর এখন তো আমরা বইনাইন বইছি। আর এখানে বাজার লাগি গেছে, তো খাইলাই রোস্ট লইছি, ইনশাল্লাহ সকলে দোয়া করবা আমার বইনজির লাগি। আর অখনকু এই মুহূর্তে যে আমার ফিল্মিং করা, আমার প্রিন্সেস বইনজি, আমার ক্যামেরাম্যান, আজকে তানোর বার্থডে, সকলে তানোর লাগি দোয়া করবা। আর রোস্ট, আর সাথে আছে সালাদ আর নাগা গার্ডেনর গাছর আর লেবু দিয়া এখনকু খাইমু আর এনজয় করমু সকলে মিলা। আজকে বালা তো হোক, খাইলা, বেশি মাততে পারতাম না। অনেক জনে অনেক মুখা বেকা তেরা কইরা মাতরা, এটা তো তুলতে পারতাম না। তো বালা থাকউক্কা, সুস্থ থাকউক্কা, দেখা হইব নেক্সট আর কোনো দিন, নেক্সট আর কোনো ভিডিওতে। আসসালামু আলাইকুম, আল্লাহ হাফেজ।